సమోసా చేయడం చాలా కష్టం అనుకుంటారు కానీ చాలా ఈజీగా ఇంకా 15 మినిట్స్‌లో చేసేసుకోవచ్చు. ఎలా చేసుకోవాలో చూసేద్దామా? ఫస్టు ఇందులో పెట్టుకొని కర్రీ ప్రిపేర్ చేసేసుకోవాలి. అయితే నేనిక్కడ ఆనియన్ కర్రీ చేస్తున్నాను. అంటే ఉల్లిపాయ సమోసా చేద్దాం అనుకుంటున్నాను. సో, అందుకే ఓన్లీ ఉల్లిపాయలు మాత్రమే తీసుకుంటున్నాను. కళాయి పెట్టుకొని ఆయిల్ వేసేసుకొని మీడియం సైజ్ కట్ చేసుకున్న ఒక 3 లేదా 4 ఉల్లిపాయలని గుండుగా కట్ చేసి వేసుకొని వేయించుకోవాలి. అందులోనే కొంచెం పచ్చిమిర్చి ఇంకా కరివేపాకు కూడా వేసేసుకొని బాగా బ్రౌన్ కలర్‌లోకి వచ్చేంత వరకు వేయించుకున్నాక పసుపు, ఉప్పు, కారం వేసేసి కాసేపు వేయించేసి స్టవ్ ఆఫ్ చేసేసేయండి. ఆ తర్వాత పిండిని కలిపేసుకోవాలి. చపాతీ ముద్ద ఒక కప్పు పిండిని తీసేసుకొని కొంచెం సాల్ట్ వేసేసుకొని వాటర్ కొద్దిగా వేసుకుంటూ చపాతీ ముద్దలా కలుపుకొని తర్వాత చిన్న చిన్న ఉండలా చుట్టేసుకొని ఇక్కడ మీకు చూపిస్తున్నట్టుగా చపాతీలాగా పాముకున్నాక మధ్యలో నుంచి ఒక కట్ ఇచ్చేస్తే మనకి 2 సమోసాలు అయిపోతాయి. ఒక్కొక్క చపాతీ 2 సమోసాలు లెక్క అనమాట. ఇక్కడ సమోసా ఫోల్డింగ్ పెద్ద కష్టం ఏమి అవసరం లేదు. ఇక్కడ మీకు వీడియోలో చూపిస్తున్నట్టుగా మీరు కట్ చేసుకొని ఇలాగ అద్దుకుంటే సరిపోతుంది. మనకి కోన్ షేప్లో వచ్చేస్తుంది. ఇప్పుడు ఇందులోకి కర్రీ పెట్టేసుకొని ఇలాగ చివర్లని గట్టిగా చేత్తో అద్దేసుకుంటే మనకి సమోసా రెడీ. ఇంకేముంది, సమోసాలన్నీ రెడీ చేసుకున్నాం కదా. ఇప్పుడు ఆయిల్ స్టవ్ ఆన్ చేసుకొని పెట్టుకొని కొంచెం ఆయిల్ హీట్ ఎక్కిన తర్వాత ఒక్కొక్కటిగా వేసేసుకొని రెండు వైపులా టర్న్ చేసుకుంటూ గోల్డెన్ కలర్కి వచ్చేంత వరకు వేయించేసుకుంటే మనకి వేడి వేడి ఉల్లిపాయ సమోసా రెడీ అయిపోతుంది. సో మీరు కూడా ట్రై చేసి ఎలా వచ్చిందో కామెంట్ చేయండి. ఇంత ఈజీ అయిన సమోసా కోసం బయట కొనడం ఎందుకు, ఇంట్లోనే హెల్తీగా చేసుకోవచ్చు కదా. సో ట్రై చేయండి, ఎలా వచ్చింది నాకు కామెంట్ చేయండి. అలా వీడియో చూస్తూ వెళ్ళిపోకుండా వీడియోకి అయితే ఒక లైక్ ఇచ్చేసి మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని సపోర్ట్ ఇవ్వండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ గైస్.